ในของเขมร มกราที่ว่าเป็นปีสากล ปีใหม่สากล ที่บุญมหาสงกรานต์นี่ตามโบราณของเฮาเฮ็ดมาทุกๆ ปี ทุกปีนี่บ่เคยได้ขาด สืบต่อชีวิต สืบต่ออนาคต สืบต่อให้ฝนฟ้าอากาศตกตามฤดูกาล ม่วนกันไป เพิ่นสิเอิ้นว่าวันเนา วันกำ เสด็จ วันสงกรานต์ รวมแล้วก็สรุปแล้วเป็นสากลก็แล้วว่าวันสงกรานต์ อย่าพูดอย่าหลง วันเนาเนี่ยหมายถึงว่านึกถึงคุณงามความดี นี่ก็เป็นอีกพิธีหนึ่งสำหรับในมื้อวันสงกรานต์ เป็นการแห่พระสรงน้ำอ้อมบ้าน เพื่อเป็นสิริมงคลรอบๆ หมู่บ้าน เพิ่นสิแห่พระสรงน้ำพระอ้อมบ้าน ในวันสงกรานต์ เพื่อปัดเป่าสิ่งบ่ดีให้มันออกไป ให้ออกไปจากหมู่บ้านเฮา ให้มีแต่สิ่งดีๆ เข้ามา ให้มีแต่สิ่งดีๆ เข้ามาในหมู่บ้านของเฮา เพื่อเป็นสิริมงคล ชาวบ้านก็สิแห่อ้อมบ้านให้หมดไปทุกซอกทุกซอยแล้วครับ ก็เป็นอีกคลิปหนึ่งที่ได้เก็บภาพบรรยากาศสวยๆ งามมาฝากพี่น้อง ภาพบรรยากาศเป็นสิริมงคลมาฝากพ่อแม่พี่น้องได้รับชมกันครับ ยูทูบเบอร์สองคน ยูทูบเบอร์บ่ได้ย้านเงิน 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 ย้านบ่ได้ กล้องสิหลุดมือ ยูทูบเบอร์ออกมาแล้ว ซุปสไตล์ออกไปพุ่น ไปอยู่ข้างหลัง อยู่นี่จ้ะ ซุปสไตล์ออกไปอยู่ข้างหลัง ก็สิย้านเงิน ไปตามเจ้า